ఈ అబ్బాయి ఇది ఎక్కట్లేటరా చలి బాగా పెడుతుంది, నడువంతా నొత్తాంది, కాళ్ళన్నీ గుంజుకోపోతాయి. అబ్బా అన్ని వాసుకవాయే బా. ఏమైందరా ఈ గట్టలు నడుస్తున్నావు? ఏ కాళ్ళు దగ్గరికి వస్తలేవు, చలికాలంగా కాళ్ళని వాసుకపోయినాయి. చలికి దూరమైనా దూరం అయినాయి. ఉండదాకా మంచిగా నడుతుంది కదా. ఏమంటూ పరిస్థితి ఇట్లా ఈ చలికాలం కదా, చలికాలం వచ్చింది. ఇంకేటో వేణు ఎటు వేణురా? ఏ లేదు కూర్చోవత్తలేదు, అడిగి కూర్చోవత్తలేదా? కూర్చోవత్తలేదు. కాళ్ళు దగ్గరికి అత్తలేవారా మరి? అత్తలేవు మొత్తానికి బొత్తిలకే అత్తలేవు. ఏవో అట్నే ఉంటాను ఇక అట్లే ఉంటాను. నీకు అట్టనే పో, మీ అమ్మ వెళ్తాను ఇంటికైతే పో మెల్లగో. నీకు మొన్న ఒక పని చెప్పి నిండే ఆయనకి తగ్గట్టు మంచిగా వాసుకపోయినాయి, గట్టిని కావాలని. నేను పోతా అడవి మాట్లాడే. సరే పోతున్నా కానీ ఇంటికి వారికి ఎవరు అవుతుందో. అవ్వా అబ్బా కొడుకు చలి ఘోరంగా పెడుతుంది. భూవాడుకుంటే కట్టెలు దొరుకుతలేదు ఇళ్ళలో, గిట్టి కట్టెలన్నా చూద్దామని వచ్చింది. ఏది ఒక్క కొడుకునన్నా దొరికినాయి. అబ్బా దొరికినాయి కట్టెలు, ఎక్కడ మంట వేసుకుంటా. పిలుచున్నట్టున్నారు ఈ చలియంగా, చెవులు కూడా మందమైనాయి. ఇంకా 3 కట్టెలు ఏం చేస్తావు? గడ్డ వంచుతున్నావు. చలి పట్టాను పెడతాను, 3 కట్టెలేదు, ఒక్క కట్టెతో మంట వేసుకొని ఆగుతుర్రు. నువ్వేమో గిట్లా పడుతుంది. ఎన్నడు అప్డేట్ అవుతావు చెప్పు. నువ్వు ఎక్కడ ఆగుతురు? అక్కడ ఆగుతుర్రు అంటే అల్లడాలు మంట పెట్టిర్రా? పోయి కట్టెలు మోసుకపోవడం తప్పింది. అట్లయితే మరి నాడు మంట పెట్టిరండి, అక్కడ మంచిగా పెద్ద పెట్టిరుగా మంట అయితే పెట్టిర్రు. ఇక్కడనే బాబాయ్, ఇక్కడనే. ఇప్పుడు మంట ఉందా? ఏది బకొడుకా ఈ మంట పెట్టిర్రా? ఏది నాకు ఏడ కనబడేది మంట ఏడ పెట్టిరు మహేష్? బాబాయ్ ఎడ్డోడే ఉన్నట్టున్నాడు, కనబడతలే. అదేంది బాబాయ్ ఏడా? అదేంది గా ఇంజన్ కి అంత పెద్ద ఇంజన్ పెట్టుకొని నువ్వు గిట్లా ఎంకులాడ? అంటే ఇప్పుడు ఇది మంట అన్నట్ట? మరి మంట కాదా? మంటని చాటు పెట్టుకున్నారు, ఆడ చేతులు పెట్టుతూరు, గింత కూడా అనుకుతలేరు వాళ్ళిద్దరు. ఊరంతా పొగ అవుతుందా అని ఇట్లా ఇంజన్ అన్నట్టు ఇది. గట్ల ఏమనుకున్నావు? బండి నాది, పెట్రోల్ వాడిది, ఇది మా ఇద్దరు సొంతం, నీకు హక్కు లేదు ఇందులో. అగో ఏంది అగో? అంటే ఇప్పుడు నేను కాగని 50 రూపాయల పెట్రోల్ పోయి కాగనిస్తాం. తెల్లని దాకానేమో సలానికి ఇస్తుంది, మరి వీడికి వచ్చి కొద్దిగా ఆపుకున్నాం అంటే మీరానికి ఇస్తారు. మేము అనిపించింది కాదే, మమ్మల్ని సలానికి ఇస్తేనే మేము దీని దగ్గరికి వచ్చినాం. సప్పుడు అవుతుంది, బోరింగ్ సప్పుడు లెక్క ఉన్నది. లోలో చూడనైతే చూద్దాం అర్థం. ఈ టైంలో బోరింగ్ కొడతారు. మరి చూస్తే మన సాయన లెక్కనే ఉన్నారు. సాయన్న, ఓ సాయన్న, నువ్వేనా ఈ టైంలో బోరింగ్ కొడుతున్నావండి? చలి బాగా పెడుతుంది. బోరింగ్ వచ్చామనుకో వేడిగా అవుతాం, గరం ఉంటుంది, చలిపోతుంది. కొంచెం కొడతాం మరి. సరే అయితే పక్కన మరి చలి బాగా పెడుతుంది. అన్న ఏం చెప్తుర్రే మీరు? ఏమో కనబడతలేదు. ఏమో అది చేస్తుండు, నీళ్ళు పడుతుండు. ఎంటికలకు బుగ్గలు అమ్ముతున్నావురా, కనబడతలేదురా? ఎంటికలకు బుగ్గలు అమ్ముతుర్రా? మళ్ళా నేను కూడా చూస్తా, మరి నేను కూడా అమ్ముతా కొద్దిగా అంట. అమ్ముతావా నువ్వా? ఇలా జాగలేపో అమ్ముతానే. అటు ఓరా అటువో, ఏం లేదు మేమైతే ఓరా అటువో అడకపో. అబ్బా నేను అమ్మనే, ఇన్ని అమ్ముతా. అరే చిన్న ప్లాన్ లో అమ్మేది కాకపోన్నాడు. అబ్బా నేను చూస్తాను, సాయాన్ని ఏమో చేస్తుండు, నేను చూస్తున్నాను. అన్న నేను తెల్లారి రేపు కొట్టినా కానీ మీకు బుగ్గ అమ్ముకుండా కుదరది, బొగ్గ అమ్మ తిడుతుంది. మరి రేపటి నీళ్ళు ఉన్నాయని చెప్తున్నావా? మొత్తం ఇప్పుడు కొడితే అయిపోతాయి బొగ్గలు. అవురో ఇది నిజమే. మరి బుగ్గ నీళ్ళు అయిపోతే ఎట్లా? మళ్ళీ బబ్బిలమ్మ చూసిందానికి పొద్దున. అవునే మంచిగా ఉండదు. మరి ఏం చేద్దాం? సరే కానీ ఇక్కడ మంట పెట్టుకొని మరి అక్కడ ఆగుదాం, రాజేంద్ర రెడ్డి కాడ. పోదాం పారు, అన్నీ కాగుదాం పారు. తమ్ముడు అన్నయ్య మంచిగా పెట్టు, మంచిగా పెడుతున్నా.
అవు శేఖర్ భాయ్ ఇవన్నీ సెట్ చేస్తున్నాం మంచిగా అరిగడ్డ వేసినాం కట్టెలు తీసుకొచ్చినాం అన్నీ తీసుకొచ్చినాం కానీ మంట పెడుతుంది అగ్గిడబ్బలేకపోయాలి సలేమో బాగా పెడుతుంది. అవు గంగాగారి నీ దగ్గర ఎప్పుడు అగ్గి డబ్బు ఉంటుంది అబ్బా ఉన్నదే నాకు అగ్గిపెట్టి ఉన్నది మరి ఉంటుంది ముట్టిరా అయ్యా సరే బాగా పెడుతుంది అయ్యా కాదుగా ఏ కాలం అయ్యా అర్ధ గంట అవుతుంది ఇప్పటికి పని కాకపోయా అగ్గిపెట్టి ఉంటుంది ఇప్పుడు. చల్లారింది చలి బాగా పెడుతుంది తొందర అంటు పెట్టే పెడుతుంది. శేఖరు నువ్వు ఎన్నిసార్లు అంటు పెడతావా నువ్వు కూర్చుండి కాళ్ళని వస్తున్నాయి ఇదైతే అంటుతూనే లేదు. ఇక మహేష్ అయితే తొందర అంటు పెడతారా గాలి మహేషా మొన్న గాలి ఇంటికి అగ్గంటి పెట్టి నువ్వు బాగా మండింది అబ్బా గిరి అయితే అట్లే అంటు పెడతాడు ఆ మహేష్ ఏడి సత్తుండ్రు మహేష్ ఈ చలి చేయంగా బాగానే కట్ట ఉంది ఇట్లా అనుకుంటున్నా కొద్దిగా వేడవుతుంది. ఏ కాలమే వీళ్ళు మీరు మంట పెట్టబట్టి అయితే అయ్యాల మంట పెట్టుడు చలేమో దానికి పెడుతుంది అయితే అయ్యాల మంట కాదు కాక మన బండబట్టి ఎందుకు గిట్లా గిట్లా అంటున్నావేంది? చలి బాగా పెడుతుంది ఇట్లా అన్నాం అనుకో చలి అనేది కొద్దిగా దూరం అన్న అవుతుంది అందు గురించి మంట ఇట్లా అంటుంది. సరే కాక మరి మంట మంటకు శేఖర్ పెట్టు మన ఇచ్చిన అప్పటి నుంచి అగ్గిపుల్లలు గీక్తుండు వేస్ట్ చేస్తుండు అయితే లేదు ఇక మరి నువ్వు వస్తేనే స్టార్ట్ అవుతుంది మంట. మన ఎంట్రీ ఇస్తేనే ఇప్పుడు మంటలు ఎత్తుంది అంటావు. అవును పక్క నువ్వు వస్తేనే తొందర రానే ఆ బండ వరేసి తొందర అవుతుందో మరి కాదు మరి ఇటీ శేఖర్ కాదు ఇక అగిడప్ప కానీ ముట్టిస్తే గానీ ఒక ముచ్చట మనం ఇట్లా ఊకుండా ఏమన్నా కరెక్ట్ ఉందా? కుర్చీలు లేవు బల్లలు లేవు. శేఖరు ఆన్లైన్ లో బుక్ చేస్తే సోఫాలు వస్తాయడా మంచిగా వండుకొని మంచిగా కావచ్చు చలి ఇది పని మంచిగా ఉంది అది విన్నావా గిట్టువంటివి ఉన్నాయని తెలితే మనం ఏం చేద్దాం అంటే ఆర్డర్ చేసుకుందాం అది ఇంట్లో అమెజాన్ లాగా కరెక్ట్. అమెజాన్ అయితే నా దగ్గర కూపన్స్ ఉన్నాయి రా బాయ్ చేసుకుని 3 కూపన్స్ 4 కూపన్స్ ఉన్నాయి అప్లై చేద్దాం ప్రోమో కోడ్స్ మంచిగా డిస్కౌంట్లు వస్తాయి ఇప్పుడైతే చలి బాగా పెడుతుంది పుల్లను ఒక్క అగ్గిపుల్లతోనే గిట్ట ముట్టించింది అనుకో నాకు ఏమైనా ఇస్తారా మరి? శేఖర్ ఖాన్ నువ్వే గ్రేటే. ఓకే ఎప్పుడు గ్రేటే కానీ అబ్బా సగం పుల్లలు ఒడిసినాయి గీకి గీకి నాకు అంటుకోలేదు. పుల్లతో గీసుకుని బిస్కెట్ ముట్టి నేను అడిమల్లానికి మొక్కినావా పాలకాయ కొడతా అన్నావు మరి కొట్టుడే ఇలా లోపలికి ఎడితే చెప్పని అంటుంది. శేఖరు అగ్గిడబ్బ మొత్తం వేస్ట్ చేసి మాట్లాడలేదు నువ్వు కూడా గంతనే కాక అగ్గిపెట్టే పుల్లు ఎట్లా మండుతుంది అంటే ఆ రోజు పుల్లలు 4 పుల్లలు నీకోసం అని పేపర్ ఇంపిన ముట్టి నువ్వు ఒక్క నిమిషం ఆగు ఇప్పుడు అంటే పెడతా మహేష్ చూసిన ఎట్లా ముట్టించిండు గరం తలుగుతుంది కానీ గరం కొంచెం తలగంగానే ప్రాణం పడ్డది. అవే శేఖరు సూపర్ ఇంత దాని కోసం నన్ను పిలిచేది వెళ్తారు. నేను సెద్దారు 4 కాదు ఇగో 5 సెద్దార్లను లైన్ కొద్ది అతక పెట్టుకొని మీదికి వేసుకున్నా. ఈ సాయి కాక మహేష్ కాక అని పిలిచినాక సెద్దార్లు అన్ని తీసే వరకు ఒక్క నిమిషం పట్టింది. 5 సెద్దార్లే ఒకటెనక తీసి పక్కకేసిన సెద్దార్లు మళ్ళీ మరత పెట్టుకోవాలి పోయి పండుకోవాలంటే ఏమనుకున్నావు అనుకుంటున్నావు సెద్దార్లు మరత పెట్టుకున్నా అంటే అవు కాక తెల్లారి మరత పెట్టుకున్నా అవుగానే ఇప్పుడు అంటే చలి ఆగుతాం ఇంత లేసినాక ఇంటికి ఎట్లా కాక స్వెటర్ అయితే ఉండాలి. షెటర్లు కొనుక్కోవాలి మరి అవు ఎట్లా మరి ఇంటికి అన్నం లేకుండా బతుక షెటర్ లేకుండా బతుక ఇగో ఇప్పుడంటే మన దగ్గర పైసలు లేవు పొద్దుగా ఉసుకపోయి అనగా నిన్ను సంపాదించుకొని స్వెటర్లు కొనుక్కుందాం మంట కావాలంటే కానది నీళ్ళ నుంచి ఉసుకుంటారట ఇదంతా పోయి మనం మెల్ల లోతుకోకుండా కొంచెం దూరం సురుగుద్ది కొంత ఎత్తుకొచ్చుకొని పోసుకుందాం. ట్రిప్ 400 ఇస్తారట. ఓకే ఇప్పుడైతే చలి దూరం పోతాను. ట్రాక్టర్ ఉన్నది నేను తీసుకొని వస్తా పైసలు ట్రిప్ ఎంత ఇస్తా స్వెటర్ కొనుక్కుందాం అంటే ఇక పైసలు మీ పైసలు మంచిగా మంచిగా బాగా పైసలు అనుకో తీసుకుందాం నైట్ పూట స్వెటర్లు కొనుక్కుందాం ఇంకా. కానీ మంట బాగా ఎత్తుంది మరి మంట బాగా ఎత్తుందంటే మంచిగా గరం గరం కావాలి కాక
నువ్వు రాకముందు మేము అనికినాం గిట్లా గిట్లా, ఇప్పుడు కొంచెం పానం పడ్డదే మాకు. అనుకుతలేడు ఆ తన మంచిగా 90 వేసి వచ్చిండే. ఎత్తాడు అబ్బో ఆ మనిషి ఏందనుకుంటున్నావు తాగుట్లా అన్నట్టు నెంబర్ 1 మనిషి కదా. సరే ముచ్చట్లు కానీ అని సరే అయితే కాగుదాం అంతే అంటావా? అంతే ఇక మొత్తం బందవత్ అయిపోదామంటావు. దూరం ఉండు దూరం ఉండరా, మీ అమ్మ తిడుతుంది మళ్ళీ పాయింట్కి ఏమైనా అయితే. నీళ్ళు అబ్బా అది బాగా పెడుతుంది మరి ఏం చెప్తావు. ఇట్లా పట్టుకోక దాని చుట్టూ దింపు అంటే నేను చెప్పినా తీటపోడా, నీకు ముందే చెప్పిన తీటపోడా అని. ఇప్పుడు నీకు సురికంటింది అనుకో, ఆ మంట అట్టే ఉంటది, నీకు రాత్రి చలి పెట్టది. అవునే తెలియాలని కాక ఇంకొక అంటు పెట్టుకో, చెప్పినావా? ఒకటేనుకొకటి 5 సెద్దార్లు ఉన్నాయి చూసినావా నేను కప్పుకునేది, నీకు అది తప్పింది పో సురిపెట్టి. సరే మరి నేను పోతా మరి 5 సేద్దార్లు ఉన్నాయంటారు ఇక ఏ సేద్దారు కప్పుకొని 5 సేద్దాలతో రేపు పొద్దుగాలనే అయితే పొద్దుగాలనే చెప్తా, పొద్దుగాలనే చెప్పు మరి. పొద్దుగాలనే పోతున్నా మంచి పెద్దారులు మాత్రం ఇగో మెల్లగా కట్టెలు బాగున్నాయని మొత్తంగా వేరు, రేపటికి పొద్దు కుంచూరి బొగ్గులు నీకే ఉంచుతాం, ముఖం కడుకునే పో. సరే ఓకే మరి బాయ్. పిరికి పిత్తులు ఉన్నారు రా భయ్. నీకు అర్థం అయిపోలేదు, ఈ పిత్తులు కాదు, కొద్దిగా చీకటి అయింది అనుకో నప్పతోడు నీకు అర్థం కాదు. అందుకే పోతున్నారా? అందుకే బొమ్మని చెప్పిన పోనీ గుడ్ నైట్ కూడా చెప్పలేదు తెలుసా, అందుకే పోయేటప్పుడు మనం చెప్పుకుందాం. సంపట్టే అసలు ఎక్కడున్నా, అసలు ఎట్టిపోతున్నా, నేను తప్పినా. అబ్బాయి ఇది ఇసుకే అబ్బాయి ఎవడో గట్టిగా బందోబస్తు కడుతుండే. ఇది ఇల్లే రోడ్కి వచ్చినట్టున్నా, రోడ్కి వచ్చిన అబ్బా ఎవరో ముగ్గురు గంట పెట్టిర్రు. అబ్బా ఇప్పుడే చలి ఘోరంగా చలి పెడుతుంది, పోయి కాదు దయ్యం. ఎవ్వ గజగజ అనుకుతుర్రు, నేనంటే గజగజ అనుకుతుర్రు, భయపడుతున్నట్టున్నారు. పిల్లలు నేనే బొల్ల సాంతున్నా. ఎవరు అనుకున్నారు? మీరు బొక్కల దయ్యం అనుకున్నారు. నేను దయ్యం అనుకున్నావురా మరి. నువ్వు అట్టేనా బొక్కేరు కొట్టిరు నడి బొక్క కాదు మరి కాక తెల్లంగా నేను మంట పెట్టినట్టుగా కాదు మరి చెప్పదు. నువ్వేనా ఉరికేస్తున్నావు, భయం అవుతుంది మాకు. నాకు చలి బాగా పెట్టావు. నడియా రాత్రి గడ్డెడికి పోయినావు మరి నువ్వు. తప్పైనా నువ్వు కరితే దొక్కినట్టున్నావా? నువ్వు కరితే దొక్కినావు. తెల్లగా ఉంది, ఇది బొక్కల దయ్యం అన్నారు. మా ముగ్గురికి బొక్కలే ఉండే, మరి మా బొక్కలు ఇరుతుందో అనుకుని మేము భయపడ్డా. ఈ రోజులలో దయ్యాలు ఎక్కడి, ఇంటికో దయ్యం లేవు. మొన్న ఒక సినిమా చూసినాం, లపాకి మీద తుపాకి. అన్ని సినిమా కాదు బావా, మరి నువ్వు తెల్ల అంగి కట్టేసుకుని వచ్చినావు, మరి మాకు భయం కాదా? సరిపెట్టబట్టే అంతా మొత్తం గడ్డ కట్టినట్టు అయింది, నోటి నుంచి మాట వెళ్తలేదు. ఏం చేయమంటావు ఇక? ఏడికెళ్ళి వెళ్తలేదు గట్లా మంట దొరికిందే ఇక బాబా పుణ్యం అనుకున్నా. ఇక మంట దొరకదు అనుకున్నా. ఇక మాట బీట అంత మంది ఉరకాచిన ఇక గబగబా, లేకపోతే చచ్చిపోయే కాలం అవుతుండే. నువ్వు అత్తున్నాను ఒక ఫోన్ చేస్తావు కురిసాను ఇంట్లో ఛార్జింగ్ పెట్టినా అసలు ఫోన్ అయితే మర్చిపోయినా. అసలు ఈ సీకట్లో ఎటు పోయినో ఏం కథనో నాకు అంత ఆగులు గూపులు అయింది. లాస్ట్ కి ఇటు రోడ్ అయింది కానీ చలికాలం ఇక రోజు ఇట్లా కాగుతాం మేము ఇక్కడ. దీనికి తోడు కరెంట్ వాయే. అసలు ఏ నుంచి వచ్చినో ఎటు పోయినో నన్ను దేవుడే కాపాడి అనుకోవాలి. ఉన్నాడంటావా? నువ్వు దయ్యాలు నమ్మినప్పుడు దేవుడు ఎక్కడ వచ్చినా మరి నీకు ఈ కాలంలో దయ్యాలు అవి రెండు ఒకటే వాళ్ళు సోపద్దారులు. ఎవరు దయ్యాలు
దయ్యాలు దేవుళ్ళు సోపలు ఎట్లయితారే? దయ్యాలు దయ్యాలనే, దేవుడు దేవుడేనే. కాదు బావా, వాళ్ళిద్దరు చేసేది బిజినెస్. దేవుళ్ళ దగ్గరికి ఎందుకు పోతే దయ్యాలు ఉన్నాయని. దేవుడు పోయి నువ్వు భయపడితే నా దగ్గరికి వస్తారు, నా గిరాకీ అయితే మన ఇద్దరు సిరసాగా మంచుకుందాం అంతేనే. మరి అంతేనంటవా? సరే అయితే కాదు మంచి అయితే కాదు ఇక. కొంచెం మంట పెట్టింది, అటు ఇటు మంట పెట్టింది. అసలు బాగుంది. మంచిగా జాపుకొని కాపుకో. మొత్తం ఎక్కడెక్కడ ఇరుకబట్టుకున్నట్టున్నాయి ఇక. జీన్ ప్యాంట్ ఉంది కాబట్టి కొంచెం బతికిపోయినట్టు అయింది. అంతేనా? పింగ్ అయితే నువ్వు ఈ తెల్ల టీ షర్ట్లు వేసుకొని తిరిగాకు, దయ్యాలు అనుకుంటారు, వాళ్ళని కొట్టి చంపుతారు మళ్ళా. ఎట్లుంటది దయ్యాలు అనుకోని. అబ్బాయి ఇప్పుడు గరం అయిందిరయ్యా. ఏ గాయ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోల కోసం వెయిట్ చేయండి. కాకపోతే ప్రతి ఒక్కళ్ళు లిప్స్టిక్ లిబ్బం పోవడం మర్చిపోకండి. చలికాలం కాబట్టి ఖచ్చితంగా పెదవులు వలుగుతాయి, కూడా వలుగుతుంది. ఆఫ్లైన్ రాసుకోరు. ఇంకొకటి కింద బెల్ ఐకాన్ ఉంటుంది, గట్టి లాగి కొట్టండి అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. గుడ్ నైట్.